Hello. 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 Voice না দিয়ে, না, ভিডিও না, আসে না। হ্যাঁ? হ্যালো। ক্ষমা জানিলু। Here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come to new live today. I welcome all of you to my live. Me Tapati সিংহ নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভ আহানাত আহেসু। আজিকার এ লাইভ এহানাত আবকচা বানা নুংশিল মোর হাবি মারুপ মাসাং, মোর হাবি বেইবুনিরে সম্ভাষা জানাউরি। আহে য়ৌওদিক, য়ারি হুনিক, য়ারি দিক আমার ইমার ঠারে। তো মি হাবিও হারপাসা মি নিক্কা দিন লাইভে আহুরি, মাদানি আহুরি, আক্রমে আহুরিগো। আজিকালি মি সময় খানি পাসু বুলিয়া মি সেন্দাতো আহুরিতা। আজি সাদা করিয়া আহাসু। তো হাবিয়ানা য়ৌওদিক। ইমার ঠারে য়ারি দেনারকা মি এপে মাঝে বহুরি। ইমার ঠার এহানরে যত মি টটরতাঙাই, তত জিংতাইতই, তত শালইতই, শিলইতই, পালইতই, মালইতই। এহানরকাই মি নিক্কাদিন লাইভে আহুরি, আজিও আহাসু। হাবিয়ে তিলইয়া যদি আমি কাম এহান করিয়ার, ঠারহানরে জিংতা করানির হতনাহান যদি করিয়ার, উতাইলে ঠারহান জিংতাইতই। ঠারহানরে জিংতা করানির হতনাহান করানি লাগতই। কিয়া বুললে ঠার এহান বিপন্ন ঠারহান অসেগো। বিপন্ন ঠারহান মানে ঠার এহান মরানিত লেপসে ঠারহান। এই ঠার এহানরে জিংতা করানিরকা কিন্তু আমি কাম করানি লাগতই। কাম না করলে ঠারহান জিংতা নাইতই। আপানে আপানে ঠারহান জিংতা নাইতই। আমি যদি খালকরিয়ার ঠারহানতে আপানো জিংতা ইতই নাই, ঠারহান বারো জিংতা করানিকা আগের থাং বুলিয়া। এহান কিন্তু নাইতই। এরে কথাহানরকা মি এপে নিক্কাদিন আহুরিতা। ঠারহান জিংতা করানিরকা, ঠারহান টটরানি, একদম সময় আহান বহিয়া টটরানি লাগতই। কিয়া বুললে, আমার ঠার এহান আমি, হাই, তুমি খালকরে থাইবাই, যেতাই হুনরাই, গাঙরেতে টটরিয়া আসি নাই, বারো কিতার বারো টটরানি লাগেরতা বুলিয়া। নাগই। মি ওহান রিহান নাগই। গাঙরেতে আমি টটরিয়া আসি, হাবিয়ে টটরিয়া আসি, হাই। কিন্তু সোশ্যাল মিডিয়াত আমি টটরানিহান থক বুলিয়া মি খালকরুরি। কিয়া বুললে, হাবি ঠার সোশ্যাল মিডিয়াত তামকরতা, টটরতারা, সোশ্যাল মিডিয়াত ঠারহানরে হিকেইতারা, সোশ্যাল মিডিয়াত ঠার এহানরে প্রচার করানির কাম করিয়া আসি। আমার ঠারহানও আমি সোশ্যাল মিডিয়াত আহিয়া ঠারহানরে আমি প্রচার করিক, শাল করিক, শিল করিক। মি প্রচার প্রসারর কথা এসাদে মাতুরি, শাল করানি, শিল করানি, পাল করানি, ঙাল করানি, এ কাম এতা আমি করিক। না করলে ঠারহান আমি জিংতা করানি নোয়ারতাঙাই। এহানরকাই মি নিক্কাদিন লাইভ করুরি, লাইভে আহিয়া এ কথা এতাই মাতুরি। আজিও মি লাইভে আসু, এ কথা এতা মাতানিরকা। মোর মারুপ মাসাং আয়া য়ৌওদি অহা, আমি হাবিহান তিলইয়া য়ারি এতা দিক, কথা গুজুরিক, মাতিক। ঠারহান টটরানিহানেই আমার কামহান। ঠারহান জিংতা করানিরকা, ঠারহান টটরানিহান আমার কামহান। কামহানতে করানি লাগতই নাই। আর কামহান করলে মোর অন্তরর বিশ্বাসহান, কাম করলে কিন্তু আকদিন আমি আমার এরে ঠার এহানরে আমি পাল করানি পারতাঙাই। উতা বুলিয়া মি এপের মাঝে তপতী সিংহ নুংশিপি ইমার ফিরালে লাইভ করুরি, আহিয়া য়ৌওদিলে মি জবর হারৌ অইতৌ। এপের মাঝে মি আহিয়া যেতাই য়ৌওসিহা, তানুরে আবকচা ধন্যবাদ জানাউরি। হ্যালো। হাবি ঘুমজিয়া না থাইও, হজাকই হাবি ঘুমজিয়া না থাইও, ঠারহান গুজুরিক, ইমারে পাল করিক, হজাকই হাবি ঘুমজিয়া না থাইও। ঠারহান গুজুরিক, ইমারে পাল করিক, হজাকই হাবি ঘুমজিয়া না থাইও। হাবিয়ে তিলইয়া করলে কিয়া নুয়ারতাঙাইতা? এহান মোর বিশ্বাস। ওহানে মি হাবিরে তিলকরানির হতনালো এপি মাঝে লাইভ করুরি, ঠারহান টটরাউরি। ঠারহান না টটরলে শৌ সুমারাই না হুনতাই, শৌ সুমারাই না হুনলে ঠারহান তানু টটরা নুয়ারতাই, তানু না টটরলে ঠারহান চিন্তা নাইতই। আজিত্ত আরাক 50 বছর পিছেদে ঠার এহান থাইতই না না থাইতই, আরাক কইগো মানু টটরা পারতাই, এহান জবর চিন্তার কথাহান। কারণ আরাক 50 বছর পিছে মিও না থাইতৌ, আমি নাও থাইতাঙাই, আমার দাগ এহান আমি নাও থাইতাঙাই। ওহানাত এরে ঠারহান টটরানির যে ইয়োহান, ঠারহান টটরানি, ঠারহানরে জিংতা করিয়া থনার যে এরে হতনাহান কতিগো মানু করতাই, হাব্বিয়ে করতাই না কিতা, আমার মানু হাব্বিয়ে আমার ঠারহান পারতাই না কিতা, এহান মোরতা জবরিয়া চিন্তাহান অর। ওহানে মি খালকরুরিতা, আমি এবাকাত্ত, আমি কামেতা করিক, শৌরে আমি আমার ঠার হিকেক। হাব্বি শৌরে, আগরেও বাদ না দিয়া, আমি আমার ঠার এহান হিকেক, শৌয়ে ঠারহান হিককা, শৌয়ে ঠারহান পাকরকা, শৌয়ে ঠারহান ইকরকা, উতাইলে গিয়া আমার ঠারহান জিংতা অইতই। কতদিন আগে যেহান আন্দোলনহান আমরণ অনশন করেছিলা, ওহানর ফলহানতে আমি পেইলাং, হাবি জবর হারৌ অসি, হবা খবর আহান, হবা খবর আহান বুলিয়া, হাবিয়ে আগরে আগরে শেয়ার করতারাও খবর ওহান। জবর হারৌপা ইয়ারিহান, সরকারগই আমার কথাহান ইয়া করিয়া আমার কথাহানরে সম্মান দিয়া অর্ডার আহান দেসে। তো ওহান কোনদিন পালইতই, লেপইতই, ওহান ডাঙর কথাহান। কিন্তু সরকারগই হুদ্দা দিলে না অইতই। সরকারগই দেনার পিছেদে আমারতা নিয়ামপা কাম করানি লাগতই। ঠার ওহান হুত্তুমে পাকরানি লাগতইগো, টটরানি লাগতইগো। ওহানর কাই মি এরে সোশ্যাল মিডিয়াত ইউটিউবর ই মালঠেপ এগত বহিয়া মি আমার ঠারহান পরং পরং করিয়া টটরাউরিতা। কিয়া বুললে ঠারহান টটরতে লাজ পানি থক নেই। লাজ পানিহান আমার ডাঙর কাল আহান অসেগো। এহান কালহান অসেগো। একদম শনির দশাহান, লাজ পানিহান। আমি ঠারহান টটরানি লাজ পেয়ার। ঠারহান না টটরানিহান ডাঙর ইহান বুলিয়া খালকরিয়ার। এহান ডাঙর আমার নুয়ারাহান। ওহানকা, এরে নুয়ারাহানাত্ত আমি বালানিহান জবরিয়া থক অসেগো। হানতে আমি করতাঙাইহান নাই। সরকারগই দিলে হুদ্দা অইতই থাং। এহানতে আমার করণীয়হান। ওহানরকা আমি এবাকাত্ত করি, সরকারগই দিতৌ বুলিয়া মাতেসে, নাও দেসে এবাকাও, দিতৌ বুলিয়া মাতেসে, ওহানেতে তা দেনার আগেত্ত আমি মনহান লেপুয়া থাই, ঠারহান যেবাকা আমারে তামকরানি দিতাই, উপিত আমার শৌ সুমারারে আমি হাব্বিরে, আমি আমার ঠারহান তামকরানির কা বুলিয়া আমি উৎসাহ দিতাঙাই, আমি তানুরে ইথৌ দিতাঙাই, তানুরে আমি বারে বারে মাততাঙাই যে শৌ সুমারা তুমি নিজে তামকরো, তামকরলে অইতই। হাব্বি বাপক মালক, হাব্বি গার্জিয়ানরে এহান আমি হারপানি লাগতই যে আমার ঠারহানতে তামকরানি লাগতই নাই। আহি জিপিয়া তামকরানি না মনিলেও তামকরানি লাগতই। কিয়া বুললে এহান আমার ইমার ঠারহান। এহান মাতানির কাই মি এপেইত নিকাদিন আহুরি, আহিয়া ইয়ো দেই, তুমি হাবি ইয়ো অইলে হে কামহান আমি করানি পারতাঙাইতা। খানি আগে মি এপে মাঝে লাইভ আহান করেছিলু, কিন্তু লাইভ আহান খানি গন্ডগোল অনাই, মি বারো লাইভ আহান কাপিয়া বারো আহেসুতা। তো আর খানি সময় বহিতৌ, আজি ইয়াম সময় নাও বহিতৌ। তো আহো, আহিয়া আমি ইয়ারি দিক, থক থক আমি আমার কথা এতা মাতিক, মাতিয়া হারৌ অইয়া, হারৌ হারৌ অইয়া করিক কাম এতা। কিয়া বুললে হাবি দেহরাই তো আপি আমার বেগুনি যেতা আছি, বেরু জাতর মানু বেগুনি যেতা আছি। তানুরে দেখলে মি খাং লাগিয়া যাউরিগো। তানু কতি হারৌ অইয়া, তানু নিজর ঠারহানলো পালইয়া, ঙালইয়া থাইতারাতা। ওহান দেখলে না, জবর হারৌহান লাগের। তানুরে দেহিয়া মি খালকরুরি, আমিও করিক নে। আমি করলে কিয়া নাই যিতা? ওহান লই এরে মি নিকাদিন এপে মাঝে আহুরি, ঠারহান টটরাউরি। আজি মাদানে মোর লগে আহিয়া টটরলাহা নিয়ামপা মানু। হাবিত্ত আগে আহিলিতা রাজস্থানেত্ত তপতি বুলিয়া, তেই মোর এপেইত আহিরি। তপতির লগে গুয়াহাটিত্ত মেনকা বুলিয়া, তপতির এই মোহনজ্ঞ। তেই আহিলি, তেই মোরে আহিয়া কিতা বুললো হারপাসো। তেই আহিয়া মোরে, "গিদেই, মি কোনদিনেত্ত আহানি মনাউরিগো, তোরে চানা মনাউরি, মি আহানি নুয়ারিয়া আসুতা, আজি আহিয়া তোরে দেহিয়া মি জবর হারৌ ইলু।" মি হুনিয়া এত হারৌ ইলু, মাতিক হারৌ ইলু, যে মোরে আহিয়া গিদেই বুলিয়া ডাকলোহা। এহান মি মোর জবর হারৌ পাই য়ারিহান। কিয়া বুললে, মি এহান মাতুরিহান যে আমার যেতা মিংকৌ আছে, এতারে আমি নুংসি নুংসি করে মাতিক। হৌদিনও মি মাতেছিলু, মোর ভাতিজি শৌ আগই হৌদিন মোরে পিসিমণি বুলে এমন কঙালা করিয়া তেই মোরে মাতিরি, ডাহিরি। এমন হবা পাউরি যেহান ডাহিরি ওহান। ওহান হুনিয়া আমি খালকরুরিতা, পিসিমণি বুলে এহান। এহানরে যদি পিয়েই বুলে মাততৌ তে ইয়া করে। এহান শৌগর দুষহান নাগই। এহান আমি তেইরে হিকাসি আর তেই ওহান মাতিরিহান। হানতে আমি এরে কাম এতা এসাদে করিক। আমি আরতা এতা না মাততাঙাই। আমি আমার মিংকৌ এতা মাততাঙাই। মাতলে তো ইয়া করে, পিয়েই বুলে আপত্তিহান কুরাং। আমার তা কিয়া, আমার নিজরতা বেলিয়া হুদ্দা মানুরতা লগ করানি, হুদ্দা মানুরতা মাতানি, মানুরতারে গজেকা করানির হৎনাহান আমার তা কিয়া? আমার তা কিয়া এহানরতা? এহানাত্ত যদি আমি মুক্ত নাইয়ার, উতাইলে সরকারগই ঠারহান দিয়াও আমি ঠারহানরে জিংতা করিয়া থপারতাঙাই না কিতা, এহান কিন্তু ডাঙর চিন্তার কথাহান। সরকারগো দিলে হুদ্দা নাইতই। মানুর অন্তরে, আমার নিজর মানুর অন্তরে ঠার উহানরে বানা পানি লাগতই। ঠারহানরে বানা পেইলেহে আমি ঠারহানরে জিংতা করানি পারতাঙাইতা। এ কথাহানি মি মাতানির কাই এপেই মাঝে নিকাদিন এ কথা তাই মাতুরিগো। তুমি হাবিহান আহিয়া এপেই ইয়ো দেই, ইয়ো দিলে আরাকৌ কথা গুজুরতাঙাই। মি দেহুরি পাঁচগো, ছয়গো মানু ইয়ো অসি, 10গো মানু ইয়ো অসি। ইয়ো ইতারা বারো যিতারাগা। কিয়া বুললে মিতে বেরু ঠারহান গুজুরুরি হানতে। মাঝে আইতারা মানুতা কিন্তু হাবিয়ে মোর ঠারহান নাও হারপিতারা। ঠারহান হারপেইলে তানু আহিলাইস, আইয়া য়ারি দিলাইস। ঠারহান হার নাপেইতারা হানতে তানু য়ারি দেনা মনে আহিতারাগো। কিন্তু ঠারহান হার নাপেইতারা হানতে তানু বেলিয়া যিতারাগা। তো মোরে এসাদে করে একরকম খুব করে চেয়া বেলা দিয়া যিতারাগা। হানতে মোর আমার মানু যেতা আসি, তানুরে মি সম্ভাষা জানাউরি, আহিয়া ইয়ো দেই, ইয়ো দিয়া আমার ঠারহান আমি গুজুরিক। ঠারহান হার নাপেইলা হানতে এবাকা পেয়া উরা আগো লাইক নাও করেসি। মি উহানর কারণেও দুঃখ অউরি, তানু হার নাপেইলে কুরাং লাইক করতে। কিন্তু হাবিরে আমার মানুরে মি সম্ভাষা জানাইয়া মাতুরিতা, আহিয়া ইয়ো দিক। এপেই মাঝে বরুণ আহেরগো, আজি আহিতই না কিতা মাতে নুয়ারতৌ। তা আহিলে তে তার লগে মি বেরু শৌ অইলু, তার লগে আমার ঠারহান টটরানি পারুরি কিতা মি। ঠারহান টটরানিহানই আসল কথাহান, কামহান। এ কামহানতা করিক, হবা নাপেইলেও করিক, নুঙি নাপেইলেও করিক, কিয়া বুললে জিংতা করিয়া থনা লাগতই। ওহানর কা মিও, মি যে নিকাদিন এপেই থাহুরি, মোর সময়হান মাং করিয়া, ওহান আপ্পানে করুরিহান নাগই, বা ওহান নুঙিয়া করুরিহানও নাগই। কাম আহান করানি ওহান তেতনায়া কাম আহান করিয়া থানাহান অত সুজাহান নাগই। যেতাই কররাই, ইউটিউবর কাম যেতাই কররাই, তুমি হারপেইতারাই, এপেই মাঝে আইয়া পালকরানিহান, এ কথাতা মাতিয়া, আমার ঠারহান গুজুরিয়া পালকরানিহান সুজা কথা হানতে নাগই। অইলেও মোরতা এহান জিদহান ভিতরে ভিতরে যে আমার ঠারহানলো আমি পালইক। আমার যতগো মানু আছি, এতার ভিতরে আকদিনতে হাবি মানু হারপেইতাই। হাবিয়ে হারপানিহান ডাঙর কথা। কিয়া বুললে হাবিয়ে না হারপেইলে, অমাটিক কম মানু আছি নাই, হাবিয়ে না হারপেইলে পালনিহান সম্ভব নাগই। ওহানর কা হাবিরে মি ধন্যবাদ জানাউরি, আহিয়া ইয়ো দিক। অসীম পাল কি কৈছে? মই বিষ্ণুপ্ৰিয়া মণিপুৰী কৈছোঁ। আমি একচুৱেলি বিষ্ণুপ্ৰিয়া মণিপুৰীতে কথা বলছিলাম, আপনি এসছেন, তো বাংলা বলবো। আমার মাতৃভাষা হচ্ছে বিষ্ণুপ্রিয়া মণিপুরী। তাই কি হয়েছে? আচ্ছা, কি হচ্ছে লেখা আছে। আচ্ছা, আচ্ছা। ধন্যবাদ জানাই আপনাকে। আমি আমার মাতৃভাষায় কথা বলছিলাম, তো আপনি বুঝতে পারছেন না আমি কি বলছি। তো আপনি এসছেন, ধন্যবাদ জানাই আপনাকে। এখন বাংলায় বলবো, আপনি বুঝতে পারবেন। বলুন, আপনি কোত্থেকে যুক্ত হয়েছেন? আমি আসাম থেকে, আমার কথাটা আমি বলে নিচ্ছি, আমি আসাম থেকে কথা বলছি এখানে। কলকাতা। হ্যাঁ, আমার কি হচ্ছে দেখে আমার মনে হচ্ছিল যে আপনি কলকাতা থেকে কথা বলছেন। তো বলুন, কেমন আছেন? আপনি নতুন এসছেন আমার এখানে? হ্যাঁ, হ্যাঁ, আমার দেখে মনে হচ্ছিল অসীম পাল। খুব ভালো লাগছে আপনাকে দেখে। অ্যাকচুয়ালি ধন্যবাদ জানাই আপনাকে। অ্যাকচুয়ালি আমি এখানে আমার মাতৃভাষা শেখানোর কাজ করি। আমার মাতৃভাষা হচ্ছে বিষ্ণুপ্রিয়া মণিপুরী। আপনি হয়তো শুনেছেন বিষ্ণুপ্রিয়া মণিপুরীদের কথা। তো আমার এই ভাষাটা বিপন্ন ভাষা, তাই আমি চেষ্টা করছি যতটুকু পারি এই ভাষাটাকে একটু হলেও বাঁচিয়ে রাখার। সবাই আমরা এই কাজ করব, তবেই এটা বাঁচবে, এই ভাষাটা বাঁচবে। তো আমি আমার পক্ষ থেকে যতটুকু পারি ইউটিউবে এসে আমি ভাষা শেখাই, আমার ভাষাটা। আর এই ভাষাতে কথা বলি, লাইভ করি। তো আপনারা আসলে আমি বাংলা বলি, কিছু না, তাতে কোনো আপত্তি নেই। তাই আপনি বুঝতে পারছিলেন না কি হচ্ছে। সুন্দর করে বললেন আপনি। হ্যাঁ, আমি ওই কথাই বলছিলাম যে ভাষাটাকে সবাই মিলে আমরা বাঁচিয়ে রাখার চেষ্টা করি, চলুন। কারণ আধুনিকতার এই এত উৎপাত, আধুনিকতার বা বিশ্বায়নের এত প্রবল উৎপাত, তাতে আমাদের মাতৃভাষাগুলো একদম হিমশিম খাচ্ছে। মাতৃভাষা অবস্থা খুব খারাপ হচ্ছে। তো সব ভাষারই একই অবস্থা। তো আমার ভাষাটা আরও বেশি বিপন্ন হয়ে গেছে। তো আমি একটু এই কথাগুলি বলছি যে চলুন আমরা নিজেদের ভাষাটাকে বাঁচিয়ে রাখার চেষ্টা সবাই মিলে করি। যে যেখানে আছেন, পৃথিবীর যে প্রান্তেই থাকুন, মাতৃভাষাকে ভুলবেন না, মাতৃভাষাকে বাঁচিয়ে রাখার চেষ্টা করুন। সবাই নিজেদের ভাষায় কথা বলুন। অ্যাকচুয়ালি আমরা যখন বাইরে থাকি, তো বাইরের ভাষাকেই আমরা বেশি করে চর্চা করি, তো তাতে আমাদের মাতৃভাষার অবস্থা খুব খারাপ হয়ে যায়, বিপন্ন ভাষা হয়ে যায়। তো আমার ভাষাটাও এরকম বিপন্ন ভাষা হয়েছে। তো এর জন্যই আমি যতটুকু পারি এই চেষ্টাটা চালাচ্ছি আর কি। তো আপনি এসছেন, খুব ভালো লাগছে, ধন্যবাদ জানাই। বলুন আপনার কথা। আপনার কি ইউটিউব আছে? আপনার নামটা কি জানতে পারি? অবশ্যই, আমার নাম হচ্ছে তপতী, তপতী সিংহ। হ্যালো? আমার মানু আহিলে মি জবর হারৌ অইতৌ, কুঙগ কুঙগ আসো। অসীম পাল কি চলে গেছেন? হ্যালো, ইয়াতে মি ব্যস্ত থা বুললুগা। উপায় নেই। হ্যালো। হাই, মাহান। আমার মানু আজি আগো নাহেসি, অসীম পাল বুলিয়া কলিকাতাত্ত আগো আহিয়া কথা গুজুরিয়া গেলগা। মি পাশে আসু, মাতে নুয়ারতু, আমার মানু কুঙ্গ আহিতারাই। আহিলে হবা ইলইস। আহিলে আমি য়ারি দিতাঙাই, কথা গুজুরতাঙাই। হ্যালো। হ্যালো, কেউ কমেন্ট করছেন না। কুংগো নাহেসো আজি আমার মানু। করলে মি খানি থাইতৌ, নাইলে লম করে বেলতৌ। মি আমার ঠারহান গুজুরিং বুলিয়া আহুরিগো। আজি মাদানকার লাইভে কিন্তু ইয়াম্পা সময় আমি কথা গুজুরলাং। ওহান মোর হারৌপাহান। ঠারহান গুজুরে পারুরি ওহান। ওহান মি হারৌ ইয়াই করুরি কামহান। এহানও আজিও এবাকাও আহাসুতা ঠারহান গুজুরানির কাই। ওহানে আহিয়া ইয়ো দিলে মি জবর হারৌ ইতৌ। এবে মাঝে নিয়াম্পা মানু ইয়ো অসি, কিন্তু কমেন্ট না করলে তে মি হার না পাউরি কুংগো কুংগো আহাসো। তো আহিয়া আমি ঠারহান গুজুরি। এহান আমার করণীয় কামহান। কামহান না করলে পালকরানি নৌ পারতাঙাই। এহানেই মি বারে বারে মাতুরি যে কামহান করিক। কামহান করলে হে অইতই, নিক্কাদিন খানি খানি করিক। নিক্কাদিন ঘন্টাহান সময় বহিয়া, 2 ঘন্টা সময় বহিয়া আমি ঠারহানরে টটরিক, ঠারহানরে পালকরানির হতনা করিক। তুমি এপেইত আহিয়া তোমার নিজর কথাও মাতোহা। তুমি নিজেই করানির হতনাও করো। এহানরে কিসাদে আমি আরো হবা করতাঙাইতা, এতাও আমি গুজুরিক। মি পাসু আহান পথহান এহান, যে মি ঠারহান টটরানি মনাউরি সোশ্যাল মিডিয়াত। ওহানর কাই আহুরি, আহিয়া এপেইর মাঝে কথা এতা মাতুরি, তুমিও আহরাই, মোর লগে টটরাই। তো আজিকার এবাকার এরে লাইভ এহান, মি অবশ্য আগত্ত নৌ মাতেসু কারোরে যে মি লাইভে আহিতৌ, ওহানে হয়তো মোরে নাও হারপাসি, মি লাইভ করুরি বুলিয়া। আজি গুয়াহাটিত্ত আগো ইয়ো অসিলিহা, মি আঙকরুরিতা, তি মোরে পইলা দেহেসত হান, না আগে দেহেসত। তেই মাতেরি মি তোরে পইলা দেহেসু। অথচ মি এপেইত লাইভ করুরিতা 7-8 মাস, 8 মাস অইলগো। 8 মাহা অইলেও হাদিগত বারো মাহান মি না করেসিলু। যেতাও এতদিন লাইভ করানির পিছেদে মোরে আজি মানু আগই, মানে আমার নিজর মানু আগই পাসেহা। তো ওহান ডাঙর কথাহান, মোর কাজে ডাঙর কথা। আগো, দুগো, তিনগো, পাঁচগো সাদে করিয়া অইতইতা। এমনিতে আমার মানু নিয়াম্পা আহিতারা এপেইর মাঝে মোর লগে ইয়াম্পা কথাই গুজুরতারা। তো এমনি কথাও হারপানি মনেইতারা, মি যেহানি হারপাউরি হান তানুরে মি মাতুরি। এসাদেই আমি কথা উতা গুজুরানি, এসাদেই গুজুরানি, এসাদেই টটরানি, ঠারহান টটরানি। তোমার কথাও মোরে মাতো, মোর কথাও তোমারাং মাতি। ঠারহানরে আমি পরং পরং করে গুজুরিক। এহানেই কথাহান। আমার যেতা এলা আছে, আমার যেতা কথা আছে, আমার যেতা নিয়ম নীতি আছে, এতারে হবা করে হংকরিক। মি ওহানে আজিও মাদানেও মাতেসিলু যে আমার খাই বেইবুনি বা মিতেই বেইবুনি যেতা আছে, তানুতে আমার সংস্কৃতিহানরে বা আমার এলা নাচা তারে তানু, এলা তারে তানু নিজর ঠারে হংকরে বেলিয়াতে তানু নিজরহান পারা করে বেলাসি। আমিও তা করিক। আমার পুরানা এলাতাও থাক, লগে আমি নিজর ঠারে অল করিয়া আমি উতাও দিক। আমারতা করানির কাম নিয়াম্পা আছে, ঠারহানরে হাজানির কাম নিয়াম্পা আছে। এতা হাবি এলা আমি আমার ঠারে দিতাঙাই। আমার পচা অজাই করে দিয়া গেছেগা ইয়াম্পা কাম। তো এতা লগে আরাকউ কাম করানিতা আছে, এতা করিক, করি আমার এলাতা আমি আমার ঠারে দিক। মিতে মরিমা এলা দিরি। এলা দিরি হব্বা করে তেই পুরানা এলা যেতা আছে, উতাতে নিয়ামপা এলাতে হাবি এলাই তো বাংলা বা ব্রজবুলিতে আছে। ওহানে তেইতে উতাই দিরি, উতাই দিরি হানতে মি ইমারে মাতুরি মা, আমার ঠারে এতা অল করলে তে আরাকউ হবা অইতই বুলিয়া। কতদিন পিছেদি দুর্গা পূজা অইতই, তুমি হাবি হারপাসো, চৈত্র মাহার দুর্গা পূজা। ওহানাত দুর্গা বন্দনা, দুর্গা বন্দনা তিয়া, মানে এলাহান ইমাই দিরিতা, ওহান জবর হবা আছে এলাহান। ওহানাত কিন্তু ব্রজবুলি নিয়াম আছে। তো হবা লাগেছে ওহান এলাহান হুনিয়া। তো মি থাউরিতা দূরে ইয়া, তে এরে এলাহান দিয়া যদি তোমারে হুনুয়া পারলুইসতে, ইমা মরিমাই দিয়া যদি হুনুয়া পারলুইসতে মি জবরই হারৌ ইলুইস। মরিমা ইয়াম্পা বয়স আছে, কিন্তু নারগো এবাকাও উপায় আছে। এবাকা ইমারতা 87 ইয়ার্স, 87 ইয়ার্স কমপ্লিট করিয়া, এরে আগস্ট আহিলে 88-এ পড়তইগাগো। কিন্তু তেইর নারগ উপায় আছে, ভগবানে মানে ঠিক করিয়া থদেছে। তো মোরতা যে ওর মানে আকাঙ্ক্ষাহান, এরে এলাহান ইমাই দিয়া, মি যদি ভিডিওহান করে পারলুইসতে, এরে এলাহান মানে দিয়া পারলুইস, তোমারে হাবিরে হুনুয়ানি পারলুইস বুলিয়া। তে ওসাদে ইয়ামপা এলা আছে, জবর চুনাপা এলা, হবা হবা এলা আছে, উতারে যদি আমার ঠারে করে পারলাংইসতে, হবা ইলুইস, এরে ফাকুয়ার এলা আছে, নিয়ামপা আমারতা। তো ফাকুয়ার এলা উতাও যদি আমার নিজর ঠারে করে পারলাংইসতে, হবা ইলুইস। তো এসাদে কাম এতা নিয়ামপা আছে, মি তে মাতিক নাও জানুরি। তো মি যদি করে থালিসতে, মানে কাদাত থালিসতে এহান অইলুইস। অইয়া অইয়া দিয়া দিয়া হুদ্দা মানে আমার ঠারে আনলে হুদ্দা নাইতই, ওহান দেনা লাগতই, দিয়া ওহানরে লয় করানি লাগতই, দিতে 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 এলা ওহান আর কোন নুংসিয়া নুকুলেরতা। তো এরে কাম এতা আমি নিক্কাদিন করানির কাম এতা। এলা কিহান হংকরানি, ওহানরে দিয়া দিয়া, হারৌ হারৌ অইয়া দিয়া দিয়া থানি। ফাকুয়ার সময় আনসে, ফাকুয়ার এলা এতা দেনি, দিয়া দিয়া হারৌ হারৌ অইয়া থানি। আমি কতগই কতগই পুলুইয়া উগাঙ্গরে আমি এতা কাম করানি ইয়া করে। মি তে পেথায়া হার নাপাও, মানে, করানির কাম নেইহান দেহানি করুরিহান, ঠারহানি মাতুরি। তো এরে কাম এতা আমি গাঙ্গরর মানুয়ে হাবিয়ে, কতগই তিল, যেগই হংকরানি পারতারা, হবা করে করানি পারতারা। তারে বা তেইরে মাতিয়া, ওহান করিয়া, পাশে হি এহান দিয়া চেকে, বুলিয়া ডাকুলা শৌ আগরে কাদাহানাত বহুইয়া, তালহানাত দিয়া দিয়া হারৌ নাইয়া করের এসাদে। এসাদে করে করে আমি কাম এতা করিক। তিন চারিগই তিলিয়া তিলিয়া আমি কাম এতা আমি করিক। করিয়া করিয়া আমার যেগো বারনগো আছে এলার বারন এগো, আমার ঠারর এলার বারনগো আরগো চাংখল করিক। হানতে এসাদে নিয়ামপা কাম আছে করানিরতা। উতা করিক। করিয়া আমি এতা আমার ঠারহানরে আমি পাল করিক। আর হারৌ অইয়াও থাইতাঙাই উতালে। গাঙ্গরর মানু তাই যেমন, খানি বুঝনসি মানু তাই, যেতারতা লেরিক চানা নেই, যেতারতা অন্য কাম নেই, তাই যেমন তাই তিলিয়া তিলিয়া কাম এতা করলে, এতা হুনে হুনে শৌ হিকতাই তা, হুরকাং শৌ কানানা থমিতিগাও এতা। এসাদে করিয়াই আমার ঠারহানরে আমি জিংতা করিয়া থনা পারতাঙাইতা। তো এসাদে করিয়া পয়লা ঠারহান টটরানি, আমার এলাদারে, আমার ঠারে আনানি, উতারে আনানি হুদ্দা নাগই, ইকরানি হুদ্দা নাগই। ইকরানি পিছেদে তারে দেনা, এলাতা দেনা, দিয়া দিয়া আমি হারৌ অইয়া থানা, এহান, এতা কাম করানি। রাসহানতে মানুয়ে আমার ঠারে দিয়া করতারা বুলিয়া মাততারা। মি না হুনেছু, কালীপ্রসাদ ওঝায়ও করেছে বুলিয়া মি হুনেছু, মি একদিনও না হুনেছু। তো, হাই, ওহানতে বাক্কাও অসে, কিন্তু আমার যেমন ইশালপার এলা, ইশালপার এলাও অনেক অসে। কিন্তু আমার এরে, আমি নিক্কাদিন দিয়ার, রথর এলা দিয়ার, রথর এলাও খানি মানি অসে। তো আরতির এলা যেতা দিয়ার, প্রার্থনা, এতা আমি আমার ঠারে হংকরিয়া নিক্কাদিন দিক। উসাদে করিয়া আমি ঠারহানরে আরতি করতে নিক্কাদিন প্রার্থনাহান আমার যেমন ঠারহানাত দিলে, এসাদে করিয়া আমার ঠারহানরে আমি অল করানি পারিয়ার, আমি করানি পারিয়ার। এতা কাম আমি নিক্কাদিন করানির কাম। এসাদে করে করে ঠারহানরে আমি হাজিক, আমার ইমার ঠারহানরে চুনা করে হাজিক, হব্বা করে মাতিক। মাতিয়া আমি এসাদে ইয়া, হাবির লগে সমান ইয়া, ডাঙর ইয়া, হারৌ ইয়া, চিন্তায়া থাইক। মি এহান মনাউরিহান, কিয়া বুললে নিজর জাতহান বেলিয়া, নিজর ঠারহান, নিজর জাতহান, নিজর সংস্কৃতি বেলিয়া, কোনো মানু ডাঙর ইয়া না থাইতারা। ওহান তুমি হাবিও হারপাছো। মানুরতা মাতিয়া ডাঙর ইয়া নাও থাইতারা। ওহানে যে মানু নিজরতালো পালিয়া থাইতারা, ও মানুরে হাব্বিয়ে শ্রদ্ধা করতারাতা, ও মানুরে হাব্বিয়ে সম্মান করতারাতা। আমারতা হাব্বি নাগই, আমারতা এহান না পেয়া, আমারহান নিজরহান বেলিয়া, মানুরতালো গই গইতারা, ও মানুরে মানুয়ে শ্রদ্ধা নৌ করতাই। এ, তাতে হুত্তুমে মুহানাত কিত্তাও না মাতলো পিছে মাততাই। এ, তাতে নিজরতা বেলিয়া, মানুরতা উদ্দা মাততারা, করতারা বুলিয়া। কিন্তু ওহান হারপানি, আমি নিজরতালো পালইক, নিজরতালো আমি আমার ঠারহানলো, আমার জাতহানলো, আমার যেতা নিয়ম নীতি এতালো আমি পালইয়া থাইক। তা মানু ঠার মাততাঙাই, কিয়া বুললে আমি সংখ্যাহান কম, একেবারে কম সংখ্যার মানু আকতা, হাবির লগে তিলিয়া থাইতাঙাই পেতে, তানুর ঠারহানতে মাতানিতে লাগতই, ওহান তাই কথাহান। কিন্তু উতা বুলে আমার ঠারহান আমি বেলতাঙাইতা। আমার ঠারহান না বেলানি, আমার ঠারহানরে খৌনাগর টেপিয়া না মারিক, এহান অইলতাই মোর কথাহান। ঔহানে এ কথাহান মাতানির কাই, এগোদে এগোদে করিয়া মাতানির কাই মি নিকাদিন আহুরি, আহিয়া এপেই মাঝে লাইভ করুরি, কথা গুজুরুরি। লাইভ করলে এহান কানাহান যে মুঙামুঙি আমি কথাতা মাতানি পারুরি। এপেই মাঝে আহিয়া তানু আয়া মোরে মাতানি পারতারা। ঔহানর কাই মি লাইভ এহান করুরিতা, লাইভ এহানাত বহুরিতা। তো আজি ঔসাদেই লাইভ হানাত আসু, কিন্তু আজি এবাকা, কিন্তু আজিকার দিনহানাত কিন্তু হাঙ্কামাদানকার লাইভে আসিলা, এবাকা সেন্দাকার লাইভে কিন্তু আমার মানু নেয়সি, নাহেসি। যেতাও থাক, এসাদে অরগো, নিক্কাদিন আমার মানু আইতাই বুলে কোনো কথা নেই। আর নিক্কাদিন যে লাইভহানও হবা অইতই বুলে কোনো কথা নেই। নিক্কাদিন নাও হবার, আকেদিন, ঔরে এবাকা এক লাইকহান আনলাইক অয়া আসে। তো আকেদিন বারো পটপট লাইক অর, বারো ইয়াম্পা মানু আইতারা, আমার মানু আইতারা। ঔসাদে অর, উতা বুলিয়া, নাইল বুলিয়া বইয়া থানার সময়তে নেই। কামহান কিন্তু করানি, নাইলেও করানি, অইলেও করানি। মি মোর বেয়ক আগর এপেইত, বেয়ক আগ মানে ইউটিউব করতারা বেয়ক আগর কথাহান হুনিয়া মি জবর হারৌ অসু, ঔহান অইলতাই কিতা। ইউটিউব করানিত আহাসো তা তুমি এপেইত। ইউটিউব করানিত আহাসো মাহিতে তুমি তোমার কন্টেন্ট উতা দিয়াই যাইগা। কন্টেন্ট উতা দিয়াই থাই। মানুয়ে চাকা বারো না চাকা, মানুয়ে দেহকা না দেহকা তুমি কন্টেন্ট উতা দিয়া থাই। এসাদে অইতে অইতে এমন হবা করে মাতলো, এমন মানে মনহানাত পাংকালাহান পেইলু মি। ঔসাদে অইতে অইতে আকদিন তোর যে কামহান কিন্তু হাবির, মানে হাবিয়ে দেখতাইগো, হাবিয়ে তোরে বাপিতাই বা হাবির মুঙে আহিতই কামহান। উতার ভিতরে 40গো, 50গো, 100গো সাদে ভিডিও দেনার পিছেদে গিয়া তোমার তোরে কতগই তোমার তোরে দেখতাইতা। এমন হবা করে মাতলো কথাহান, একদম অন্তর্গত, মোরতাতে ভিতরে হমিয়া থাইল। কাম করিয়া যাগা তি, আজি খানি পা আগো মি হুনলু তার সাথে, কাম করিয়া যাগা। ফলহান দেনাহান তো মোর কর্তব্যহান। ফলহানতে দেকুরাগই দিতই, ঔহান তার কর্তব্যহান। মোর কর্তব্যহান অইলতাই কামহান করিয়া যানা। ঔহানর কা মি এপেই মাঝে ঠারহান পরং পরং করে টটরানির কা মি তপতী সিংহ, নুংশিপি ইমার ফিরালে নিক্কাদিন আহুরি, লাইভ করুরি, মাদানে ঘন্টাহান করুরিগো আসলে। তো এপেই মাঝে এবাকা বারো খানি সাঙুয়া আসু বুলিয়া, আরাক সময়ও, আরাক খানি সময়ও মি এপেই মাঝে বহসুয়া, সেন্দাকার লাইভহানও করুরি। তো আহিয়া ইয়ো দিলে, ইয়ো ইয়া, কথা গুজুরলে, আজি বুলিয়া নাগই, মি নিক্কাদিন করতৌ কামহান, ঔহানর কা, আজি যেতাই আহা নুয়ারস, হাবিরে মি সম্ভাষা জানাউরি, আহিয়া, পিছেকার দিন, কালিও কইতৌ, কালিও করতৌ, ঔহানর কা, এবাকাত্তই তোমারে বার্তনান দিয়া থইলু, আহিও, আহিয়া আমার ঠারহান গুজুরানিকা আহিও। কিতা গুজুরতাঙাই মাতে নুয়ারতৌ, ইমে ঠারহান টটরতাঙাই এহান মাতে পারুরি। এহান করানির কাই হাবিহান আকপিত পুলিক, পুলি আমি আমার কামহান করিক, কামহান নিক্কাদিন করিক, আকদিন নাগই, নিক্কাদিন করিক। করতে করতে হবা অইতই, করতে করতে আমি আগুয়া যিতাঙাইগা, করতে করতে আমি নিয়াম্পা হবা ফামহানাত ফৌতাঙাইগা। এরে বিশ্বাস এহানলো মি নিক্কাদিন এপেইত বহুরিগো। নিক্কাদিন। হানতে না বহিলে, না করলে কিতা লাভ অইতই? কিতা একে জানে মোর অন্তর্গত এহান আহের। ঔহানর কা মি নিক্কাদিন এপেই মাঝে বহুরি, এপেই মাঝে য়ারি দৌরি, কথা মাতুরি, এ কথাতাই মাতুরি, য়ারি তঙাল করে নাও দৌরি, এ কথাতাই মাতুরি, এপেইত আহিয়া মোর নিজর ঠারহান মানু হিকিয়াও যিতারাগা, অনেকেই হিকতারা। তো আজিও সাথে হিকাকুরাও নাহাসি, হিকেকুরাও নাহাসি। মানু আগো অসীম পাল বুলিয়া আহিয়া মোর লগে কথা গুজুরিয়া গেলগা। ঔসাদে অর, আকেদিন সাদে অর, কিত্তাও নেই। গেলগা কালি একদম নিয়াম্পা মানু আহাসিলা, এ সময় নিয়াম্পা মানু ইয়া কথা গুজুরলা, করলাক। তো আজি বারো হান নেই অসে, আজি খানি কম অসি মানু। আইতারা, এবাকাও ছয়গো মানু চেয়ে আসি। কিন্তু তানু মোর ঠারহান হার নাপেইতারা হানতে তানু কিত্তাও না মাততারা। যেতাও ধন্যবাদ জানাউরি যেতা চেয়ে আসো। Thank you everyone for joining me, for joining my live, watching my live. From where you are watching, please come and tell me, then only I can recognize you. আপনাদের অশেষ ধন্যবাদ জানাই যুক্ত হওয়ার জন্য। এসে কমেন্ট করলে আপনাদের সঙ্গে কথা বলা যাবে, কথা বলবো। আপনারা কেউ কমেন্ট করছেন না, কমেন্ট করছেন না, তাহলে আর আমিও আর থাকছি না, আজকে এখানেই শেষ করব ভাবছি। মি আজিকার লাইভহান এপেইতেই লম করতৌ, কিয়া বুললে মানু আসি, ঔহানক আমি পানিয়া থাউরিতা। থকরে বেলিয়া যানা নুঙি নালাগের। কিয়া বুললে আগো হার নাপেইতারা হানতে মোরে আজি নাও কমেন্ট করতারা। হানে মা।